여러분, 이제 이렇게 목소리가 있는 영상이 많이 올라갈 거예요. 이 영상은 변조이니 오해하지 말아주세요. 이 영상은 푸딩님 영상입니다. 목소리가 조금 애기 같아도 애교 부리는 게 아니니 이해해주세요. 제가 녹음을 잘못해서 중간중간 끊기는 게 있을 거예요. 그것도 이해해주세요. 제가 오늘 유튜브를 처음 시작했는데 악플은 달지 말아주시고 특히 실태랑 유음차, 닉차 그런 거는 하지 말아주세요. 그럼 제가 마음이 아파요. 그럼 여러분 오늘 영상은 여기서 마치도록 할게요. 여러분들 항상 사랑하고 건강하세요.